এম পুরা আছে, ওই। 300 কোটি বেটা। আল্লাহ, স্যারে ট্যাক্স দিছে। গেম কিতা করতাম, কাটিলে। এটা হইব, আম্মাতে নিচে। কিতা অইছে? ওই স্যারে কইরা বে যাইতাম বে দিও। ও তোর নানি ডাক্তার, তুই সেলাইন ধরিয়া লইয়া বই থাক। অন লেখ। লেখো মে। দূর বেটা, বাদে গরম স্যারে। দূর, এ যাইব নি, এ খানা মাস্টার, এ দেখছো না, যাইতে দিল বাদি, যাইব দিল বাদি, লেখ, তুই লেখ ভাই। ও বললাম, এদিন আমারে বাসা রাইছো। বাস কিতা করা? দূর বেটা। তুই কইবে বেটা, হাছা খান কইবে। এ ময় না কেন গো? ওটা আমি দিয়া দেই। দূর বেটা, জীবনে খেলছি নি আমি। এই, তোমরা আজকে কোচিং এ আসো নাই কেন? না স্যার, একটু সমস্যা আসলো স্যার। কি সমস্যা তোমাদের? বস না কেন, তোর নানি ডাক্তার আছে, সেলাইন লিয়া স্যার, এই আস্তা রাইত চলা উবাই সেলাইন ধরে। তোমাদের আর সমস্যা শেষ হবে না। জি না স্যার, কিতা? এটাই তো। না স্যার, কিতা হাছাউ দাস তো। হ্যাঁ। বাথরুম ওলা যে ফালঙ্গর কান্দাত তো। জি স্যার। আমার ইয়ার না তার মামা তো কোচিং এর কথা বললেই তোমাদের সমস্যা আর সমস্যা। না স্যার, জি না স্যার। এটা শেষ হবে না। এ স্যার, এম মারে, এম মারে, এম। দেখা নি স্যার? এম আবার কি? M, game, game. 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 হ্যাঁ। স্যাররে একটু দেখা, স্যারে মনে হয় পারইন। স্যাররে দেখা। আরে, আমার আর দেখানো লাগবে না। কেন স্যার? আমি দেখে দিলাম। স্যার, কউক্কা জানো কই আঙ্গুল দিলে স্যার, তো। তোমরা কোচিং বাদ দিয়ে তোমরা আছো শুধু গেম নিয়ে ব্যস্ত আছো। হ্যাঁ, এই তো। জি না স্যার। অখন ফেসবুকো থাকি মাঝে মাঝে। ফেসবুকে? জি। হ্যাঁ, হ্যাঁ। হোয়াটসঅ্যাপও পাইবা। এখন তো ছেলেপেলেরা আসলে লেখাপড়া বাদ দিয়ে সবসময় শুধু ফেসবুক নিয়ে ব্যস্ত থাকে। স্যার, এটা সেলফি তুলি। স্যার, একটা মিনিট। জি না স্যার, ফাজলামি না, খুশি। ফাজলামি করো, হ্যাঁ? জি না স্যার, ফাজলামি না। একজন টিচারের সাথে ফাজলামি করে? জি না, কিতা করে? জি না স্যার। স্যার, কউক্কা জানো কই আঙ্গুল। আর এটা ছবি তুললেই ফেসবুকে আপলোড হইব। দিলাও একটা। লাইক পাইবা, প্রচুর লাইক পাইবা। কি বলো তোমরা? যে একটু ছবি। আজকে আমি তোমাদের বাবার সাথে আমি দেখা করব। আল্লাহ। তোমাদের ফাজলামি আমি সব বের করে ফেলবো। আমার আব্বা লন্ডন গিয়া আরছইন। লন্ডন? ও সকাল কেবল লাগেছইন। আচ্ছা স্যার, পরে দেখা হবে, আড্ডা হবে। স্যারর লগে তুই আড্ডা আড্ডা করছিস। সালাম দে স্যার, সালাম আলাইকুম স্যার। এই, তোমরা আসলে আমরা কালকে যাই। কালকে এটা কি স্যার, বিয়াদব? এটা তো বিয়াদব। চুপ! খানা বেটা মাস্টারর চোখ দেখছো, নিশ্চয় ইংলিশর এক জেরা পারে না, আমরা যেতা পারি বেটা এক জেরা কইতে পারতো না। What is power? Yeah, we are fair. সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আচ্ছা, ঠিক আছে, রাখেন, একটু পরে কথা বলছি। আচ্ছা, ভালা আছইন? আর ভালা আর কি হবে? এই তো, এই যে আমাদের যে কোচিং আছে না? জি। এই যে আপনাদের গ্রামে দুইটি ছেলে, হাবিল এবং কাবিল। কিতা করছে ইতা? ওরা কোচিংয়ে আইসা দুষ্টামি করে যে আসলে আমার ভাতিজার কথা বলবেন। ও, আপনার, আমি ওরে জিজ্ঞেস করেছিলাম যে, "তোমার বাবা কোথায়?" ও বললো, "কালকে সকালে আমার বাবা চলে গেছে।" ও হুনছি, ও আমারে কইছিল, দাওয়াত দিছিল শিন্নির, যে তার বাপর না কিতা গেছে গি, ওর লাগি শিন্নি করছি। এটা তো আমি জানি। তার বাপ কানো যাইতো? London, London. কইলো না নি বে? ও ঘুমো তো আইলাম, লন্ডন যাইতো, তা আপনার লগে ফাইজলামি। হাবিলর বাপ রে, বুঝছত না নি তুই? সকালে জানি কইছিল ফ্লাইট অইবো। ও, গুনি, আমি তো আমার ভাতিজার কথা। কাবিলর কথা কই যাবো। আর বাপ ঘরো ঘুমো। আরে কাবিলর কথা আর কি বলবো? ও তো একটা মস্ত বড় একটা বেয়াদব। হ্যাঁ? কিতা আছে? আরে ও বলে নাকি আমার সাথে নাকি ও সেলফি উঠাবে। সেলফি তুলতো? হ্যাঁ? যাই তাহলে সেলফি। মোবাইলে আপলোড দিব। এটা আবার কি? ওটা কিতা কিতি জিও করো, ওলা তুলে টিচারের সাথে কি? ও পুটেল না কিতা? আরে আর কি বলবো আপনাকে? আর কি? টিচারের সাথে কি এভাবে কি সেলফি উঠাইয়া আপলোড দিত? এটা কি? এটা তো বেয়াদবি হয়ে গেছে না, এরকম তো কিতা করছে? তোর ভাতিজা তো বেটা যে বাদ দে। করছি, হুজুর অকলে কইলে দৌড় দিছি, দেখলে হুজুরের সামনে দেখলে দৌড় দিছি। আর ওখান থেকে সেলফি তুলছে। সেলফি তুলে ভাই, বাড়িতে। কোচিং এর নামে শুধু বাজে আড্ডা। আড্ডা ছাড়া আর কিছু না। আপনি কোনো চিন্তা করেন না, একটা পয়সা না। হ্যাঁ, এই জন্য আমি সবটা ঠিক হইব। আমি জানি তো, ওনাদের ফ্যামিলি খুবই ভালো। জি। তাই আমি ওদের সাথে বেশি কথা বলি। এটা খালি সেলফি। আপনি কোনো চিন্তা করেন না, যেন কালকে থেকে ভালো হয়ে যাবে। ঠিক ঠিক আছে। আমি কইরাম তারে, আমার বন্ধু লাগে। হ্যাঁ। আটো, যাই আমরা। স্যার, আমরা যাই। যাই। ওকে। আর আপনি বেয়াদবি মনে তবে ওদের সাথে, ওদের একটু ওদের খেয়াল রাখেন আপনারা। তারপর আসসালামু আলাইকুম। Do you know something? Are you doing now? কইয়ার ওখানো বইতাম আমি। না, এখানে বইও না, এখানে। ইংলিশ পড়ে, তোমরা চিনো না English? Do you know something? Your hair is color. I get it from. কিতা? না রে বাবা, বাবা নো ফুত নি ভাই, ইতা আনিস না। এ খাইস না, খাইস না, মরি যিবে, মরি যিবে, মরি যিবে, খাইস না। ওদের মুখ কই কোন আইছে? ইতা কইস। হ্যালো? ইয়াল্লা। ওই। ওই, আইরাম, আইরাম। এই, তুই ফোনে মারতে না, ফারে নি কি মারতে? ও, শনিবার থেকে আইও। শনিবার তো নেই। তুমি কোন নাম জানো না? সালাম আলাইকুম। ও, স্যার, ভালা আছেন? ও ভাই, ও ভাই, আমরা বসছি তো। আমি বলছি। টাইম ভালো। এই তো ওটার নাম বাদ। জি, জি, লোক কিছু দিতে পারে। তো, ফিটিং তো ভালো নাকি? সকালে দিবা এক ফুটা, দূর হ। তার ইংলিশ মাল। ওই যে, স্পেশাল। স্পেশাল কইছো। ওই, ওই। একটু ইংলিশ কইলা তারা। কইলাম। কইলাম। What's the plan? ওই সে বন্ধ করবা, যে আমরা ভাত খাই যাই। আইও তুমি যাইতাম বুঝছি। আচ্ছা, লই যাও। ইটা না রে ভাই, ইটা তো, ইটা বাতা নেই। না, না, তো তুমি তাই না আইও, কুচিং কইলা, টেকা পয়সা আগে আনবে, কারণ অ্যাডভান্স না দিলে ইবা দুধ পাওয়ার উঠে না। এই, এইটা মারতাম। স্যার, স্যার, এনে কইছি, মাথা মাথা দিয়ে। দেখা যায়, তোলে দিয়ে দিবে না, নে, আগুন না দিলে তরকারি হয় না। ওলা, কি আমরা তোলে টেকা দিবা? এটা খানা সানা স্যারর লগে তুমি একটা আরে, খানা এগুলো লোক করিও না। দাও। ও ভাই, স্যার, কোচিংর নাম কিতা তে? অনলাইন আর জোনাকি হেয়ার ড্রেসার, ফ্রেশার, টেশার। কোচিং সেন্টার। দাও। Coaching centre. বিদায় না বিদায়। এই, তোমরা বাড়ি কোথায়? এই না বিদায়। এই, ওই বন্ধু, ভালা আছো? বন্ধু কিতা? কোচিং করতে না নি? তোমরা কোচিং করো না? এই শোনো, গাঁওর যুব সমাজ তোমরা নষ্ট করো না। গাঁওর যুব সমাজ নষ্ট করো। গাঁওর সমাজ কিতা? যুব সমাজ কারে কই? কইতাম কিতা? ইংলিশ। এই, ইংলিশ মাতে, ইংলিশ মাতে আমার লগে। Great soul our country. কিতা কইলে? Great soul our country, your, your. এই কিছু খাইছো? ইটা আমারে, আচ্ছা, ইটা, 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 সমস্যা কিতা? তোমরা গাঁওর যুব সমাজ নষ্ট করা কিতা করতে? নাম কিতা? তোমরা নাম কিতা? মাথা নষ্ট মাল। তো তোরা খাইছে, মাল তোরা খাইছে না? 5 টাকা মাল তোরা খাইছে। আমরা নেশা এখন মাথা জানে, মারিলে মারি। কি, কি মারিলে ভাই? তুই যে পাগল, মারিলে লাগে। তোমরা বাচ্চা, ব্যবসা নষ্ট হয়ে যাবে। মারি। আমারও মারি। এটা পিক আপ। ইখান কিতা? রিজাল্ট। না, রিজাল্ট শিট। ভাই, আমরা তো এবারে হোসেন গাঁওর কোন গাঁয়ে ফেল মারছে? ও গাঁও তিরিশটা। দেখবে, কাবিলার। কাবিলার, কাবিলার। মাম্মা, বিল্লা। ভাই, ভাই। ভাই, রিজাল্ট। চলো এবার যাই। গুড নিউজ দিতে কাবিলার হাবিলকে। ও হাবিল ভাই, ধরে নাও রে বা, ধরে নাও। কিতা ধরে? ও তো রাজি আছে, ফুটিয়ে ধরে তো। ওগু মল বেটা, জুত করি মল বে, গুড়িয়া মল, কি দেখি আর। গুতারে দেখাই দে রে বা, নয়া খাওয়াইছে, টেকা আনছস নি? টেকা দিমু নে কই? দিবা নিতে দিলাম, মাল দিলাম। টেকা কালকে দিয়া খাইও, দেও দিলাও। দিলাইমু, আই দিলাইমু রে বাবা, আই দিলাইমু। এ তোর ফোন লগে নি? এই? ফোন লগে নি? ফোন লগে মনে হয় পালাই যাচ্ছি। মাইলে নে ওরা রে, ফোনও আনছস না, দিস, কালকে টেকা দিস। আচ্ছা, আচ্ছা, দিমু। দেশে আর মা দেখাইছে বেটা তোরা, আর যে জাত লস খাইছি আমরা। চেষ্টাও পারছি না এখন তো। আমার সিনেমা তোমার মাল দুইটা ফেরত পাইছে, ওর ইয়ে দোয়া হচ্ছে। বাবা যাই। পশ্চিম কেমনে দেখো সাইন। ও তো উঠে দি। উঙ্গা লেংটির ঘরো লেংটি। পশ্চিম বুঝি না বাকি। তোর আম্মায় টেকা দিছইন না নি? না, দিছইন না। তো ওই এক জেরা দেখি তো হইতো। দা দে একবার। না, মারি কও নু কর না। কিতা গো? দিতা না নি? ওরাই তো, পরীক্ষা ফেল মারলে কুন্তা অইতে পারতে না। নষ্ট অইবো। তোর হাতর মানি, তোর হাতর মানি। না বে, দূর। আপন মানি। বিশ্বাস কর। দূর বেটা, না বাবা, না, ধরেন না তো। ধরা বে, সুন্দর। শেষ, শেষ। আসসালামু আলাইকুম। আসসালামু আলাইকুম। চাচা, ভালা নি? ভালা নি? ভালা আছইন নি বাবা? তাও টেন বাকি চাচা, চাচা, খবর দিতাম। কিতা? আমরা নু পাস করছি পরীক্ষা। আলহামদুলিল্লাহ। ভালা রেজাল্ট, ও দেখউক্কা, লই আইছি। আর ও আপনার হাবিল না কিতা নাম? আর ও যে হাবিল আর কাবিল, দুইওগু ফেল। তোর বাচ্চা ফেল লাগে বে। ইতা অত টেকা পয়সা নিয়া কোচিং করলা, ফেল মারতা কিতা লাগে? কোচিং কি করবো? তারা কোচিং করে, তারা কোচিং এর নামে ইয়াবা, জুয়া খেলা, না। ওর বেটা না, আমার বাচ্চা দেন বেটা, ইলো। তোর বিশ্বাস কর না নি। একটু আগে ও মনে তুই আইছিস, দেখছিস না নি, ও মনে বইয়া, তার হলা আমি বইয়া। আর দেখাইতে হবে। আচ্ছা, আচ্ছা। কিতা বে? আবার উঠা। হ্যাঁ? আলু দিয়ে যা তো। দেখি। ইয়া আল্লাহ রে, ওই ইয়া পানি খাইছে। ইগু খাইলি বা খাইলি। তোর কিতা অইছে? হ্যাঁ, আচ্ছা, আচ্ছা, আবার। এক বেশি খাইলিছে। ইয়া আমার বাতি দিলে আল্লাহ। টাইগার খাইছে, টাইগার খাইয়া রাখতে পারিস না বাবা, ফুত কইলাম খাইতে নাই। না, টাইগার না, তার কথাও ঠিক আছে, তোমরা ওটা কিতা খাও, ইয়াবা, টিয়াবা। ও হাউগু চুরি করে তোমরা লগে রাখছো। না ভাই, ইগু বালা। হ্যাঁ? আর তোমরা রেজাল্ট কি অবস্থা কিতা? কিতা রেজাল্ট পাস করছি নি? ও, নেট মার। ভাই, নেট মারাইস না। ইটা খাক দলে কি আনি? ও ভাই, আয়। না বাবা, কিতা? ওই, ওই। ও দেখ, F, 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 F. ইয়া মালিক, এটা ফুল দিলাইছে রে বা। না, না, তোমরা ফেল, আর অত টেকা দি তোমরা কোচিং করাইরা। তোর বাপর কাছে আমিও তো এটা টেকা কইরা নাই। আর তুই ফেল মারলে। আর এখন তোমরা মাল খাওয়াই খেলছো। এখন তোমরা কিতা করতে? পরীক্ষা তো ফেল মারতো, বাস, আর মাথা নিচে দিবে। তোমরা আল্লাহ লাগাইছো, তোমরা কিতা করতে? ভালো হইছি আমরা এখন। হ্যাঁ? ভালো। কোন সুন্দর করি বলো। না, তোমরা কেন ভালো? তোমার বাপের তো টেকা পয়সা দেয়, তুমি কিতা করো? আর কোনোদিন করতাম না এটা। তোমরা উঠো। আও, আও, বাড়ি যাও। বাড়ি যাও। বাড়ি যাও। না, বাড়ি যাও, বাড়ি যাও। না, আও, মারতে না, আমি আছি, মারা আছি, আও। আও, বেটা, তোমরা। আও, ভাই, তুমি ইটার লোক, ইটার লোক। এই ম্যাচ কে করবে? ম্যাচ লো। এ ম্যাচ কি?